अस्पताल के लॉकअप में ड्यूटी पर तैनात कांस्टेबल ने खुद को मारी गोली, गंभीर हालात में अस्पताल में दाखिल। हुगली जिले के चुचुड़ा सदर इमामबाड़ा अस्पताल से एक कांस्टेबल के खुदकुशी की कोशिश करने का सनसनीखेज मामला सामने आया है। आरोप है कि अस्पताल के पुलिस लॉकअप में ड्यूटी पर तैनात हिमांशु मांझी नामक एक कांस्टेबल ने अपनी सर्विस रिवॉल्वर से अपने ऊपर गोली चला ली। गंभीर हालात में उसे अस्पताल के आईसीयू में भर्ती कराया गया है। हिमांशु ने सर्विस रिवॉल्वर से अपने ऊपर गोली क्यों चलाई, पुलिस इसकी जांच कर रही है। हिमांशु बांकुड़ा जिले का रहने वाला है। घटना की सूचना मिलते ही चंदननगर पुलिस आयुक्त अमित पी जावालगी समेत आला अधिकारी मौके पर पहुंचे। हिमांशु चंदननगर पुलिस लाइन के बैरक में रहता था। क्राफ्ट में उसकी पोस्टिंग थी। बीती रात लॉकअप में वह नाइट ड्यूटी पर तैनात था। पुलिस सीसीटीवी फुटेज भी खंगाल रही है। मामले की छानबीन पुलिस के आला अधिकारी कर रहे हैं। ঘটনা আমি তো খবর পেয়ে ছুটে এলাম হাসপাতালে। সকাল থেকে ওয়ার্ডে আমি রাউন্ড মারি যে হাসপাতালে গুলি চলেছে। ব্যাপারটা এসে জানলাম যে হাসপাতাল যে লকআপ আছে সেই লকআপে ডিউটিরত যিনি পুলিশ কনস্টেবল বা যিনি ছিলেন, শুনলাম নাকি তিনি গুলিবিদ্ধ হয়েছে। কীভাবে গুলিবিদ্ধ, কী কারণ হয়েছে সেটা আমি বলতে ঠিক পারবো না। এটা প্রশাসনের লোকেরা আসছে, পুলিশের কর্তা ব্যক্তিরা তদন্ত করলে এটা বলতে পারবে কেন গুলিটা কীভাবে লেগেছে। তবে একটা ভয়ের কারণ, হাসপাতালে বহু মানুষ এখানে থাকে, বহু রোগীর চিকিৎসা হয়, একটা ভয়েরও বাতাবরণ তৈরি হয়। আমি মনে করি এটা দেখুক, এবং যেটা হয়েছে খুবই দুঃখজনক ঘটনা, হাসপাতালের মধ্যে হয়েছে, এটা অন্য কিছু হলে ঘটতে পারত। এইসব জিনিসগুলো যাতে না ঘটে এটা প্রশাসনেরও দেখা উচিত। আপনার নামটা কি? সমীর সরকার, কাউন্সিলর। আরে কি হাল্লাচিল্লা হলো সে আমরা জানলাম না সকালে। না কি দেখলেন সকালবেলা থেকে? কি ওই পুলিশ, অনেক পুলিশ সব এসেছিল, এই সব দেখলাম। পুলিশ কেন এলো? কেন এলো সেরা আমি কারো জিজ্ঞেস করতে পারলাম না, শুধু দেখছি বসে বসে। শব্দ শুনেছিলেন? না আমি কিছু শুনি নাই তো, সকালবেলা ঘুমিয়ে গেছি। পুলিশ কখন এলো? এই তো 6টা, মনে হয় 6টা থেকে এসছে। পুলিশ ছিল? হ্যাঁ, লেডিস 2টো 4টে আর জেন্টস, এই সব দেখলাম। কি নাম আপনার? আমার কৌশल्या দেবী।